มันคล้ายๆว่าคนบ้านเฮา แถวบ้านเฮานี่ สังคมบ้านเฮาบางบ่อนน่ะ เขาเจ้ายังบ่เคยเห็นแบบว่าเหตุการณ์แบบนี้นะ คือว่าแบบมีคนเสียแล้วแบบจูดรถเก๋งรถใหญ่ให้เลยจังซี้นะ อยู่บ้านเฮานะ มันยังบ่มีคนแบบเคยถ่ายลงเนาะ บางเทื่อมันอาจจะมีเรื่องแบบนี้เคยเกิดขึ้นก่อนหน้านี้แล้ว แต่ว่าบางคนน่ะ เขาเจ้ายังบ่เคยถ่ายลงอะนะ แล้วก็เลยแบบบ่มีไผฮู้ แต่ว่าในส่วนโตข้อยผู้เดียวนั้น ข้อยอันบ่เคยเห็นเนาะ เคยเห็นอยู่เขาเจ้าจูดรถจักรให้นี่ จูดรถจักรนี่เคยเห็น แต่ว่าแบบจูดอันรถใหญ่นี่ยังบ่เคยเห็นเนาะ กราบสบายดี FC เบิดสุขุสุคน แล้วก็พ่อลุงแม่ป้าเบิดสุหม่องสุบ่อนเนาะพี่น้องเนาะ ก็คือ 2-3 มื้อที่ผ่านมานี่ก็ บิลลี่ก็บ่ค่อยได้เล่นโทรศัพท์ปานใดพี่น้องเอ้ยเนาะ หาก็มาเล่นโทรศัพท์ เข้าเฟซเข้าหยังก็เมื่อคืนนี้ ก็คือเมื่อคืนนี้เข้าเฟซเนาะ พอดีไปเห็นเนาะ คลิปหนึ่งที่ว่าเขาเจ้าน่ะมีการสิวางกองฟอนบ่พี่น้องเอ้ย แล้วมันมีรถเก๋งสีดำคันหนึ่งจอดอยู่เนาะทางข้าง ทีแรกข้อยก็เบิ่งคลิปบ่ได้จบดอก ทีแรกข้อยคิดว่าเขาเจ้าบังให้ แบบบังให้คนที่ว่าเพิ่นเสียไปแล้วนะ แต่พอเฮามาเบิ่งคลิปใหม่บัดอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ เป็นช่องหนึ่งอีกก็ลง ก็คือรถเก๋งสีดำที่เขาเจ้าบังนะ เขาเจ้าจูดเลยพี่น้อง จูดให้เลยเนาะ แล้วก็บิลลี่น่ะบ่ได้ฮู้เด้อว่าในเคสตัวที่ว่าเขาเจ้าอันบังรถสีดำที่ว่าเขาเจ้านี่นะ บ่ฮู้ว่าเป็นพ่อบ่าวโอลิพี่น้องเอ้ยเนาะ ก่อนอื่นเนาะ บิลลี่ก็ขอแสดงความเสียใจนำบ่าวโอลิ แล้วก็ทางครอบครัวบ่าวโอลิเนาะ เบิดสุขุสุคนนำพี่น้องเอ้ยเนาะ ขอแสดงความเสียใจนำหลายๆ คือบิลลี่ก็บ่ฮู้เนาะว่าเป็นพ่อของบ่าวโอลิพี่น้องเอ้ย พอดีบิลลี่ฮู้ บิลลี่ก็แชทบอกบ่าวใจเนาะ แชทบอกบ่าวใจว่า บ่าวใจฮู้แล้วบ่ว่าพ่อบ่าวโอลิเพิ่นเสียเนาะ คือบิลลี่กับบ่าวโอลินี่ฮู้จักกันโดนแล้วได๋เนาะ ฮู้จักกันในช่วงยังบ่ทันได้มาเฮ็ดคลิปอยู่บ้านพุ้นเด้ ฮู้จักกันในช่วงทำงานอยู่ไทยพุ้นเด้ บ่าวโอลิกับบิลลี่นี่ คือแต่ว่าถามว่าสนิทนี่บ่ได้สนิทเนาะกับบ่าวโอลิ แต่ว่าฮู้จักกัน แต่กี้เคยแชทเล่นนำกัน แชทถามกันเรื่อง YouTube เนาะ เพราะว่าแต่กี้นั่นบ่าวใจนี่เพิ่นไปทำงานอยู่ไทยเนาะ บ่าวใจกับบ่าวบิลลี่นี่เล่นนำกันแต่ยังน้อย ไปทำงานอยู่ไทย แล้วบัดนี้บ่าวโอลิเพิ่นก็ไปทำงานอยู่ไทยเนาะ แต่ว่าอยู่คนละบ่อน แต่ว่าบ่าวใจเพิ่นก็เริ่มเฮ็ด YouTube ตอนนั้นบ่าวใจมีคนติดตามประมาณ 10,000 และบ่าวโอลินี่ประมาณ 5,000 และบิลลี่นี่ประมาณคนติดตามประมาณ 70-80 คนนี่แหละ แล้วก็เลยแชทลมกันนะ บ่าวใจเพิ่นก็แนะนำบิลลี่เนาะ ปรึกษากันนั่นแหละ ที่จริงกันต่างคนต่างเฮ็ด YouTube มาโดน แต่ว่าบ่เคยปรึกษากัน คือบิลลี่ก็บ่ฮู้ อ่านหนังสือบ่เป็น บ่ฮู้ว่าสิเฮ็ดแบบใด แล้วก็ปรึกษาทางบ่าวโอลินำ แล้วก็ปรึกษาทางบ่าวใจนำ แล้วก็เลยฮู้จักกันกับบ่าวโอลินี่ตั้งแต่ตอนที่ทำงานอยู่ไทยพุ้นแหละพี่น้องเอ้ยเนาะ เพราะว่าหลายคนก็คือสิบ่ฮู้ดอก เพราะว่าเฮาบ่เคยเว้านะ เพราะว่าฮู้จักกันตั้งแต่ก่อนสิมาเฮ็ดช่วยเหลืออยู่บ้านอีก เคยแชทเคยหยังนำกันนั่นนะ แต่ว่าหลังจากมาอยู่บ้านแล้วก็เลยบ่ได้แชทนำกันเลยนะพี่น้องเอ้ย ต่างคนต่างมีเวียกของไผของมัน ก็เฮ็ดเวียกของตัวเองนั่นนะ ก็คือบิลลี่ หลังจากบิลลี่ฮู้เนาะ บิลลี่ก็แชทไปบอกบ่าวใจแล้ว ทีนี้ก็คือบิลลี่เห็นหลายคนเอาลงเนาะ เพราะว่าเรื่องของบ่าวโอลินี่เนาะ มันคล้ายๆว่าคนบ้านเฮา แถวบ้านเฮานี่ สังคมบ้านเฮาบางบ่อนน่ะ เขาเจ้ายังบ่เคยเห็นแบบว่าเหตุการณ์แบบนี้นะ คือว่าแบบมีคนเสียแล้วแบบจูดรถเก๋งรถใหญ่ให้เลยจังซี้นะ อยู่บ้านเฮานะ มันยังบ่มีคนแบบเคยถ่ายลงเนาะ บางเทื่อมันอาจจะมีเรื่องแบบนี้เคยเกิดขึ้นก่อนหน้านี้แล้ว แต่ว่าบางคนน่ะ เขาเจ้ายังบ่เคยถ่ายลงอะนะ แล้วก็เลยแบบบ่มีไผฮู้ แต่ว่าในส่วนโตข้อยผู้เดียวนั้น ข้อยอันบ่เคยเห็นเนาะ เคยเห็นอยู่เขาเจ้าจูดรถจักรให้นี่ จูดรถจักรนี่เคยเห็น แต่ว่าแบบจูดอันรถใหญ่นี่ยังบ่เคยเห็นเนาะ คือทีแรกบิลลี่ก็บ่ได้คิดดอกว่าเพิ่นสิจูด เพราะว่าเฮาก็เบิ่งคลิปแต่น้อยเดียวเนาะ บัดพอมาเบิ่งเลื่อนเล่น YouTube มาเบิ่งคลิปบ่าวโอลิ พัดเห็นบ่าวโอลิถ่ายลง มันมีรถเก๋งคันหนึ่งเนาะ แต่ว่ามันถึกสภาพที่ว่าไฟไหม้แล้ว เฮาก็เลยแบบคิดสวดใส่ไปใส่อันกับรถคันสีดำที่เฮาเบิ่งใน TikTok มื้อก่อนนี่เนาะ ก็เลยแบบเบิ่งคลิปบ่าวโอลิบัดนี้ เบิ่งไปเบิ่งมาจั่งได้ฮู้ว่าคนที่ว่าเสียในวิดีโอน่ะเป็นพ่อของบ่าวโอลิพี่น้องเอ้ยเนาะ ขอย้ายมุมกล้องก่อนพี่น้องเอ้ย มันบ่อยากแจ้งปานใดเมื่อกี้นี้เนาะ ฝนตกมันเปียกข้างเบิ่งนั่น ก็คือเว้าเรื่องรถเนาะพี่น้องเนาะ รถคันหนึ่ง รถเก๋งคันหนึ่งนี่ มันก็เป็นจำนวนเงินที่ว่าสำหรับโตข้อยนี่ก็หลาย เป็นเงินที่ว่าหลาย แล้วก็หายากนะ เพื่อสิได้คันหนึ่งเนาะ เพราะว่าเงินแต่ละกีบแต่ละบาทแต่ละสตางค์มันนะ เพื่อสิได้มานี่ก็ยากแฮงพี่น้องเอ้ย แต่ว่าคือบางคนนี่เพิ่นก็เข้าใจเด้ เข้าใจในมุมมองของบ่าวโอลิ แต่ว่าสำหรับบางคนนี่มันยังบ่เคยแบบ บ่เคยเห็นเรื่องแบบนี้นะ คือช่วงที่บิลลี่เอาเครื่องไปให้แรกๆ คือกัน ช่วงที่ข้อยเอาเครื่องไปยายไปหยังแรกๆ เลยนะ กับบ่าวใจนะ บางคนนี่เขาบ่เข้าใจว่าเฮานี่เอาเครื่องไปให้เขาเจ้านี่ แบบนี้มันได้อีหยังแหละ เอาไปให้แล้วได้เพื่ออีหยัง คือบ่เก็บไว้กินเองจั่งซี้นะ หรือว่าเอาไปให้แล้วมันได้แบบใดนะ บางคนเพิ่นบ่เข้าใจเนาะ แล้วบางคนก็แบบหัวนี่หัวขวัญ แล้วก็แตกตื่น แบบว่าบ่เคยเห็นสิ่งที่ว่าแบบใหม่ๆ คือซุมเฮาเฮ็ดแบบนั้นนะ แท้ๆ มันมีคนเคยเฮ็ดแล้วเนาะ ที่ว่าเอาเครื่องเอาหยังไปให้นะ แต่ว่าเนาะ แบบว่าแบบเฮาเอาไปให้แบบตามเฮือนตามหยัง เอาไปให้เฮือนนั่นเฮือนนี่เฮือนนั่นเฮือนนี่นะ มันแบบถ่ายคลิปถ่ายหยังเลยแหละ เขาเจ้าบ่เคยเห็น แล้วมันก็เป็นเรื่องใหม่ๆ แล้วก็ช่วงแรกๆ นะ เขาเจ้ามุมมอง เขาเจ้าแนมข้อยกับบ่าวใจนี่ก็ต่างเด้ แนมอีกแบบหนึ่งเด้ แบบพอมาคุมื้อนี้ก็เพิ่นก็แนมอีกแบบหนึ่งเนาะ สำหรับบางคนที่ว่าหมู่คู่ที่ว่าเคยเล่นนำกันนะนะ อันนี้ก็เรื่องราวของบ่าวโอลินี่คือกันเนาะ ที่ว่ามีหมู่คู่หลายคนเพิ่นถ่ายลง YouTube เนาะ แล้วก็ถ่ายลง TikTok นะ มันเป็นเรื่องราวที่ว่าบางคนที่ว่ายังบ่เคยเห็นนะนะ และบางคนก็เพิ่นก็คิดเสียดายแหละ เสียดายรถเนาะคันหนึ่ง เพราะว่ามันก็เป็นจำนวนเงินที่ว่าหลาย แต่ว่าบ่าวโอลินี่เพิ่นก็เป็นคนที่ว่าฮักแพงครอบครัวอีกคนหนึ่งเนาะ บ่แม่นลาวนั่งในรถกู แล้วเอาคนออกไปเบิดหุ่นเลยค่ะ แต่แรกนะแห้งไหนอยู่ไปขึ้นมาแล้วจอดไว้แล้วไปอยู่เบิ่งไกลๆ คือกันเห็นเจอ เอาความปลอดภัย มันจะชวนเหรอ โอเคเนาะพี่น้องเนาะ อันนั้นก็คือเป็นคลิปที่ว่าบิลลี่เนาะได้เอามาให้พี่น้อง FC หลายๆ คนได้เบิ่งเนาะ ก็คือนี่ข้อยนี่โดยส่วนตัวข้อยนี่ข้อยเข้าใจได้ทางบ่าวโอลินี่พี่น้องเอ้ยเนาะ เข้าใจเพิ่นดี คือคนเฮานี่บางสิ่งบางอย่างนะพี่น้อง ถ้าเฮาได้เฮ็ดหยังที่ว่ามันสบายใจ ก็คือว่าเฮาคือว่าแบบม่วนนะ ไปนั่งอยู่ไสก็คือว่าม่วนเลย ในส่วนตัวของข้อยนี่ ถ้าว่ามีเรื่องอิหยังที่ว่ามันยังค้างคาในใจนี่ คือว่าไปอยู่ไสก็บ่ม่วน สิเฮ็ดเวียกก็เฮ็ดบ่ม่วน เฮ็ดบ่ได้อิหยังประมาณนี้นะ โดยส่วนตัวข้อยนี่สิเป็นคนแบบนั้นเนาะพี่น้อง แต่ว่าคือ FC แหละ คือยกตัวอย่างคือเรื่องข้อยนี่แหละ เว้าไปเมื่อวานนี้เนาะ เรื่องบางคนที่ว่าเพิ่นบ่เข้าใจนะ เรื่องเฮาเฮ็ดคลิปเฮ็ดหยังซี้นะ เป็นหยังว่าคือบ่เห็นไปถ่าย เป็นหยังคือบิลลี่เว้าเมื่อวานนี้โลดเนาะ บางเทื่อบางอย่างน่ะ มุมมองเฮามันยืนอยู่คนละจุด แนมเห็นกันคนละบ่อน แล้วมันก็เลยแตกต่างกันนะนะ คือคันอยู่ต่างประเทศนี่เขาเจ้าแนมเห็นอีกแบบหนึ่งเนาะ คือแบบเขาเจ้ายังบ่เคยเห็นนะนะ สมมุติว่าเนาะ ถ้าว่าอยู่บ้านเฮานี่อีกแบบหนึ่ง ถ้าว่าอยู่ทางเหนืออีกแบบหนึ่ง ประเพณีแต่ละบ่อนนี่บางอย่างนะมันแตกต่างกันเด้ มันบ่ได้คือกันเนาะพี่น้อง คือแรกๆ ตะกี้เขาก็บ่เข้าใจดอก เขาคิดว่ามันคือกันเบิด แต่ว่าบัดนี้พอเฮาได้เติบโตใหญ่ขึ้นมาแล้วก็ได้เข้าใจว่าบางสิ่งบางอย่างนะมันบ่คือกัน คือศาสนานี่ก็มันมีหลายศาสนาแฮงเนาะ แบบศาสนาแบบนั้น ศาสนาแบบนี้ แต่กี้ข้อยบ่เข้าใจเด้ ศาสนาเรื่องอันนี้ข้อยคิดว่ามีแต่แบบหนึ่งแบบเดียวนะ แต่ว่าบัดนี้เฮาใหญ่ขึ้น มันก็ได้ฮู้หลายอย่างขึ้น แต่ว่าเรื่องของบ่าวโอลิเนาะพี่น้องเนาะ ก็ขอแสดงความเสียใจนำเพิ่นเนาะอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ โอเคเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บิลลี่ก็สิได้ขอจบเพียงส่ำนี้เนาะพี่น้องเอ้ย ฝากกดไลค์กดแชร์แล้วก็กดติดตามเบิ่ง EP ต่อไปนี่เด้อพี่น้องเนาะ ถ้าหากว่าผิดพลาดประการใดเนาะ ก็ขอโทษขออภัยนำ FC เบิดสุขุสุคน หรือว่าคำเว้าคำจาตัวใดเว้าออกไปบ่ถูกบ่ต้องก็ขอโทษขออภัยนำหมู่เพื่อนเบิดสุขุสุคนหลายๆ เนาะพี่น้องเนาะ บิลลี่ก็ยังสิไปเขตนอกและบ้านน้องตุ้มพี่น้องเอ้ย ตั้งเป้าหมายไว้กับทางบ่าวใจ แต่ว่าเดี๋ยวนี้ฝนตกพายุเข้าเลยๆ ขึ้นนี่ พี่น้องเห็นครึมๆ ทางหลังนี่ ก็ยังไปไสบ่ทันได้พี่น้องเอ้ย เพราะว่าฝนก็ตกมาเรื่อยๆ เรื่อยๆ และรถเฮามันก็รถมันต่ำอะนะพี่น้องเอ้ย รถต่ำ คือบิลลี่เคยเว้าไปหั่นแหละ เพราะว่าบางคนเพิ่นก็ถ่าเบิ่ง เพิ่นก็ให้กำลังใจพี่น้องเอ้ยเนาะ คือทางบิลลี่นี่ช่อง YouTube อะ วิวก็บ่ค่อยหลายอิหยังประมาณนี้ มันก็มีปัญหาหลายๆ อย่างเข้ามา FC หลายๆ คนเนาะ เพิ่นก็มาให้กำลังใจ แต่ว่าพี่น้องเอ้ยเนาะ บิลลี่ก็อยากขอบใจนั่นแหละ เบิดสู่ผู้สู่คนนั่นแหละ FC ที่ว่ามาเบิ่งคลิปของข่อยเนาะ คันว่า FC บ่ซอยเบิ่ง บ่ซอยกดไลค์กดแชร์นี่ก็มันก็ยากเด้อพี่น้องเอ้ยเนาะ YouTube มันก็ไปบ่ได้คือแนวนี้แหละพี่น้องเอ้ย โอเค พี่น้องเอ้ย เป็นจั่งใดก็ฝากติดตามเบิ่ง EP ต่อไปแหน่เด้อ สำหรับคลิปนี้บิลลี่ขอลาตัวไปก่อนเด้อพี่น้อง สำบายดี